హాయ్ డార్లింగ్స్, వెల్కమ్ బ్యాక్ టు ఆర్సీ వరల్డ్. ఈ రోజు మన టాపిక్ వచ్చేసి నైట్రో అండ్ గ్యాసోలిన్ ఆర్సీ కార్స్. ఎలక్ట్రిక్ కార్స్ సైలెంట్ గా ఉంటాయి కానీ నైట్రో కార్స్ అంత సైలెంట్ కాదు. నైట్రో కార్స్ స్టార్ట్ చేస్తే సౌండ్ లో డూమ్ డౌన్ చేస్తాయి. స్మోక్, స్పీడ్ అండ్ దట్ రేస్ ఫీల్ మినీ పెట్రోల్ కార్ ని రేసింగ్ ట్రాక్ లో దించినట్టే గ్యాసోలిన్ కార్స్ కి వచ్చేసరికి సైజ్ లో బిగ్, పవర్ లో బీస్ట్ మోడ్ అంతే. లాంగ్ రేసెస్ కి, హెవీ పర్ఫార్మెన్స్ కి చాలా బాగుంటుంది. డ్రైవ్ చేసాక ఫీల్ వస్తుంది మినీ ట్రాక్టర్ ని రేస్ ఫీల్డ్ లో దించినట్టే. కామెంట్ చేయండి ఫ్రెండ్స్, మీకు ఏమైనా క్వశ్చన్స్ ఉంటే లైక్ చేయండి అండ్ ఫాలో చేయండి ఫర్ మోర్ క్రేజీ ఆర్సీ కంటెంట్.